ช่ไปเรียนเมียนปีโรไม่ได้บอกผมฉันเรียนแปมดับประมุ่ยดับฉันทำไงฉันเรียนไปเด็กฉันเรียนการไปดับฉันทำมันฉันไปเรียนกระทั่งแต่ชื่อไอ้กูเฮงครูไปเรียนมาท่าไอ้ฉันทัวร์อาชีพกรรมฉันทัวร์บิสเนสฉันมาจะนู้นกระทั่งนั่งฉันคู่ฉันเละมกแต่บ้าដល់ពេលឥឡូវគេដឹងខ្ញុំធ្វើអានេះបានធ្វើអានោះបានធ្វើអ្វីអ្វីបានគេថាទៅធ្វើអីដូចគូហេងតាមគាត់ចេះអញ្ចឹងទៅធ្វើមិនប៉ុន្តែសួរថា5 6 10ឆ្នាំហ្នឹងខ្ញុំធ្វើអីខ្ញុំធ្វើបដារៀនបដាហើយយកអ្វីដែលល្អទៅបរៀនអាណាដែលមិនល្អប្រាប់គេកុំធ្វើអញ្ចឹងឬក៏បើចង់ធ្វើសាកទៅប៉ុន្តែខ្ញុំសាកហើយលទ្ធផលវាអត់បានអីទេហើយខ្ញុំរៀនអនឡាញក៏ដោយរៀនអូហ្វឡាញក៏ដោយឥឡូវខ្ញុំរៀនខុសមួយចំនួននៅ Harvard ខ្ញុំរៀនតែហើយគេថាមិនបានគ្រូមានយុទ្ធសាស្ត្រល្អល្អឈានមុខអញ្ចឹងហើយបានកំណត់បាន case study នឹងមកពីណាខ្ញុំមានសកលវិទ្យាល័យ Harvard ល្បីបងអាមេរិកអង្គុយស្ដៅជ្រាវឲ្យខ្ញុំខ្ញុំយកតែលទ្ធផលចុងក្រោយមកធ្វើតាមិនចឹងយកតែយុទ្ធសាស្ត្រចុងក្រោយតាឲ្យហីគ្រូមិនបានទៅប្រើពួកអាមេរិកកាំងមិនទៅប្រើពួក Harvard បានអាហ្នឹងការងាររបស់គេឲ្យគេធ្វើទៅគេស្រាវជ្រាវគេរក case study ល្អល្អមកច្រើនយើងជាអ្នករៀនយើងប្រឹងរៀនមកហើយគេខំប្រឹងរកយើងបងទៅលុយឲ្យគេទៅចប់រឿងបាត់ហើយមែនទេបងប្អូនតែងទៅមែនអត់កុំយកលុយទៅចូលក្រៅអូខេពេកលុយរៀនគ្មានទេមកវគ្គដូចវគ្គអី AML soft skill ហ្នឹងប្រហែល200ម៉ានអូន250ទេមានទេចូលក្រៅអូខេមកយប់អស់500ចេះស្រាក់លុយគ្នា3នាក់អញ្ចឹងហ៎បងអាហ្នឹងសើខ្ញុំធ្លាប់ដែរណាបាទមានរឿងមួយល្អសោចទៅក្រៅអូខេទៅហូបអាស្រាផ្សេងបាទស្រាប់ដល់ពេលចេញបៀលមកចេញអាមត្រេចុងក្រោយស្រាប់មើលទៅគេថាអីមិនអង្គរ210,000ពួកខ្ញុំមានផឹកអង្គរឯណា210,000គាត់ថាអត់ទេបងអង្គរពួកមិត្តភក្តិបងឯងហ្នឹងគាត់ដើរទៅនោមក្រោយហ្នឹងគាត់មិនទៅនោមប្រគុណអីគាត់នោមដាក់បើអង្គរអាមកបេតឹមតិញមកហ្នឹងអង្គរ210,000អាហ្នឹងរឿងអ្នកទៅក្រៅអូខេអូខេអញ្ចឹងបងប្អូនចាប់ឲ្យបានណាតើអារិយជូតអីខ្លះសម្រាប់តកែហើយខ្ញុំបញ្ជាក់បងប្អូនណារឿងអារិយជូតនេះរៀន10ឆ្នាំទៀតក៏មិនទាន់អស់អីរៀនដែរប៉ុន្តែមួយម៉ោងកន្លះនេះគឺខ្ញុំចង់ឲ្យបងប្អូនមើលថាតើយើងអត់មានអីឲ្យកូនចៅរៀនផងហ្នឹងយើងគ្រាន់តែឲ្យការងារគាត់ធ្វើគាត់យកប្រាក់ខែហ្នឹងបើទៅកន្លែងផ្សេងគេឲ្យប្រាក់ខែឲ្យគេបានឱកាសរៀនអភិវឌ្ឍខ្លួនឯងទៀតបងប្អូនគិតតែគាត់នៅឬក៏គាត់ទៅហើយបូកផ្សំនឹងអតិជូតរបស់យើងជាតកែមិនសូវល្អផងអាហ្នឹងគឺគាត់ទៅហើយយើងអត់អាចបន្ទោសគាត់បានទេពោទីសាសរីឥឡូវយើងទៅបន្ទោសអ្នកណាមជ្ឈបាយឈប់បន្ទោសប្រឹងកែខ្លួនឯងធ្វើខ្លួនយើងឲ្យខ្លាយទៅជាដែលឆក់អញ្ចឹងហើយបានខ្ញុំបើកវគ្គ AML soft skill សម្រាប់ម្ចាស់អាជីវកម្មគឺនៃនឹងឯងឈប់បន្ទោសគេពោទីសាអាជីវកម្មធំណាស់ប្រាក់ចំណេញនៅសល់ធំទៀតប៉ុន្តែបើយើងខ្សោយបងប្អូនកុំថាឡើយបុគ្គលិកចេញពីយើងអតិថិជនក៏ចេញពីយើងដែរអតិថិជនមិនមែនគេស្អប់យើងទេមកពីគូប្រកួតប្រជែងយើងគេមានគុណភាពជាងពិចារណាកន្លែងហ្នឹងពិចារណាកន្លែងហ្នឹងពេលដែលគេដើរចេញពីយើងខ្ញុំជាបុគ្គលិកខ្ញុំទៅសម្ភាសខ្ញុំចេះមែនបន្ទុកខ្ញុំជាប់ណាបងបន្ទុកខ្ញុំបច្ចេកទេសខ្ញុំតេស្តជាប់ទាំងអស់បុគ្គលិកដតីម្នាក់ទៀតក៏គេចេះដែរចុងក្រោយគេយកម្នាក់នោះខ្ញុំធ្លាក់ពេលដែលខ្ញុំធ្លាក់ណាមិនមែនមកពីខ្ញុំអន់ទេមិនមែនបន្ទុកខ្ញុំអត់ជាប់ទេប៉ុន្តែមកពី candidate ម្នាក់ទៀតគេល្អជាងខ្ញុំគេល្អជាងឆ្ងាយទៀត
บางคนเคยยังเปย์เดี๋ยวยื่นจีเนี่ยลุเปย์คลาเตี๋ยวจนออติ้งปลัดตะพอลออติ้งเสวากรรมยื่นเมนได้ทราบปลัดตะพอลยื่นเสวากรรมยื่นออกุณเพียบเตปนได้เกมันโจจัดจะรักระบาดเนี่ยลุเห็นไหมเกมันโจจัดมียึดระบาดเนี่ยลุเกมันโจจัดอากายวิการระบาดเนี่ยลุอาจจะไงบางคนอาจจะงดเรื่องนี้คือจะหึงตู้เตอร์ไม่หึงบ้านยมเตหึงตู้เตอร์ให้เปย์นายเกตติ้งหยาบเซ็งเมนเกสออฟยืนเตะกรอนแต่เมียนกูประกุดไปเจนยืนเกเมียนกุนเดียบเกเมียนและกันหล่อจึงยืนยืนเธอการยูมันประกอบแต่บ้านล้างประคายเตะมันประกอบเตะปันได้เนี่ยมาคร้อยก็อาจจะเลื่อนจริงๆโดยสายก็มีนเอาไว้ในยังอ่อนก็มีนเอาไว้ในยังอ่อนให้คอมพลีทตีฟซาการเงินในครองประเทศกัมพูชียังสอบไงคือประคายรอบปอนรอบเมินก็มีนได้ควาแต่เนี่ยมีนสมัติเพียบให้มีนอาจจะจุดเตื้อโจทย์ในโยวีตาปันนั่นเองช่องส่งเช็ดบางคนปันไหนเมื่อดามชื่อยืมเวนเตอร์โต้มันตอนคลำนะมองบนกลมรวมปังสไลต์ตักมาพัดละให้เวจิงคลำแบบปันเพลย์อัตเต้เนี่ยคลำมือลูกคู่ชูจุบยมติมือเธอไม่ออกชงคลายชงบกหลักยับมองไงปันเธอไม่คลายอย่าบกหลักชนามใส่เติมด้วยเต้ยังคำปรังนะมองบนคำปรังให้แจ่บัสนที่มองบนจูเลต้าวิลล์อ้อวิปัสซาสำหรับยืมบางคนขนมยูทูบขนมอะไรเยอะเซิร์ชเรียนคลาสแต่มันออกลอยเตะให้โจทย์เพจบอสเอลส์ไอมีนวิดีโอล้อใช่ไหมอันมันออกลอยเตะยืงจีดถกไก่ไอมีน caring attitude ไอมีนเอระยะบอสได้ยืงยกจะตกได้ได้ยืงมือไทยบอกกันหลักว่ายืงมีนปรุงบีเฮทอโดยเมตากรณาบุติตาอุปคามันนั้นอ่านนั่งบางคนเฟื่องอ่านนั่งบ้านมุ้ยก็ล้อได้ngày nắng bạch ban ấy chờ anh bình tĩnh hãy chỉ bốc cả lực khi nông niêm dương chỉ bốc cả lực bê đai một phơ cá dương từ miên ế rồi giá một mùi che chư cha nâng ca khát chân nâng như là bỏ tạc cài nhìn chẳng á dương một phơ cá dương thử che dương thử kích thơ mất ôi tạc cài chân nâng đời xa dương để thơ mất ôi tạc cài chân nâng phơ cá cùng khát tạc cài miên เป็นเด็กก่อนมีนไปซาจึงก่อนมันพลิกยังไงปู่บอกก่อนมีนไปซาจึงเรื่องไอ้เด็กก่อนถือบ่มพลายตรอบบอกก่อนแม่เนี่ยบอกหมดแต่มีนมาจำนวนโต้แก่ไอ้ครูยมช่วยตะกายมีนมาได้ก่อนได้กึศช่องตะกายแบบนั่งยืนก็มันเลยจมูกก่อนจุงได้แม่เนี่ยหายบัสนจีก่อนมันกึศไปยืงก่อนมันกึศไปยืงก็มีนตะกายหล่อเซียนเตียนเกนึงจำยืนได้กลมจำดอกบกกะลักยืนเชิงอ้อให้ยืนปัดบองประจมหนึ่งบันยืนจับรำรือครูนมาบนปึงรังครูนยืนตอนไปได้ยืนในจันทร์ยืนเหาะตะมุกเตียนช่องได้พลิกโอกาสนั่นเองจังยืนคำปรังไพร่กลมเพื่อด้วยปูเนี่ยปูนี่วีโจกะไรรูงเชียงเวปัตมิญรนามติดเตคนไทยเวการตู้มันน้อดาปีเวตู้มันน้อเวชื้อนะบ่เวอางรถอำนาจมาเวียเวโยคลวนเวียมารุมระนาดังดาปีเวรุมตื้อรุมตื้อเวเคยชิมเวนักเคยเดสมันชิมมาหนาเวรถไทม์ติดดาปีเวรถไทม์ติดหมดบ่เวียนี่เวเคยอย่างนี้ฮับหมดบ่เวียนมีอำนาจมึงบ่เวียนมีปื้อจำการที่ดักครับเป็นเดี๋ยวยืนคืนเอระยะบอดหนึ่งสักกรรมแบบเพียบระบอกปูจังอ่ะบางคนจูดแต่ปูฉลาดเลยปูฉลาดเลยยังก็ตอนฉลาดเลยมันจังเวียกก็ข้อค่อยเปิดฟื้นข้อเตียดคนไต้ชมคืนบกกลมวยจำนวนมันท่าตะกายหรือก็บกกะลักมวยจำนวนคือมีเอระยะบอดโดยปูเนี่ยกดกราวกดคังกดสไลด์ประตูจราจรแต่เริ่มบกกันเลยแตงเอาไว้เด็กข้อนกพิจารณ์คือบังกรลานเบสากร
ให้บกกระลึกจีจราอันประตูเมย์มันลางประคายเมย์มันลางดับในเตียงอากาศได้บรรทุกมือเตอออยกับห้องเมย์นั่นไงคือกองวักฮาร์ดคือโรนาบอกว่าเรื่องให้มิ้งโรนาวีสัมได้แต่เรื่องนัดกับนัดอาวิจิมีนกินอาวิจิมีนจราไหมนี่ให้เด็ดเพื่อบกกระลึกจีจราอันมันรีบจำได้อาเรนจูดระบาดตะกายหล่ออย่างไม่แต่เตียงบกกระลึกเนี่ยไอ้บกกระลึกกดปรังปรายเฟือกาออกไปจัดส่วนแต่ไม่บางกดปรังไหมเอาไว้เดี๋ยวกดปรังนะเมาปีกูดาวตัวครูนหรือบกกดเวียสโลปเนียนหนึ่งกูดาวหรือบกกรมหุ่นดอกเป็นจังหวะ motivation กดนั่งตั้งจุดตั้งไงนะบ่ไอ้ยืงเธอตะกายกี้ยืงแจตมร้องจังไงไอ้ไปยืงอัดแจหันนั่งหยาบไปให้ไปหยาบมวยเตียนหยาบแจอ่ะครัวนายขวายมันเซอร์สตูสตีเรื่องเรียนโซดไอเดย์เธอตามตุ่มรอบแต่ได้แต่ได้แต่ได้อ่ะเกย์รถจอลอไฮนั่งก่อนในแต่ได้อะไรก่อนในแต่อันเนี่ยปีมุ่นนายเธอจังได้เลยอ่ะแล้วไม่เธอจังเลยได้เหม็นเมาไปครัวนายที่เมาไปเกย์ประตูไปเกย์เด็ดอันนั้นเติมรู้ใจบกกระลึกจำมือตะกายจำมือบกกระลึกให้ยืนเชื่อตะกายเนี่ยยืนจำมือบกกระลึกเธอไอ้ให้ยืนจำมือบกกระลึกเธอไอ้bên này đang chia manager ở đấy thì bà pê khai cha manager có thay chạm mưa bột cả lực không sẵn nó chạm con tầm lan prạ khai hay đợt pê bột cả lực có thay chạm mưa mi tầm lan prạ khai sẵn nó chạm con prăng hay đợt pê còn vừa lên chẳng bộ mùi khai cây mà chẳng nằm cây cái đình chào là tầng pi hay dương chia tờ cái giang mách à lấy xong xua bọn phôn tầng ọc nê dương bị cha rồi nè ยืงจูลบกกระลักมาเถื่อยยืงจูลบกกระลักมาเถื่อยยืงจูลบกกระลักดำใบหมดฟือกาโรคประจำนั้นหนึ่งเกชมูหล่อไอกรมคนมาเนี่ยอันนั้นจินลับแต่พอช่องกราวเดี๋ยวยืงจังบานอ่ะจังอ่ะบังบนตอนอะไรหนึ่งไงตอนอะไรหนึ่งไงให้สู้นะโจบสันเจ็บบกกระลึกเมาเนี่ยกอดอัดฟื้นเนี่ยกอดจำมือเนี่ยสมนู้สู้ทำเมาเถอะไอ้เบื่อเมาเหมือนพักแม่เนี่ยขยมฟื้นเชี่ยแต่กายเกยเชียงดอกชนะไหมให้ชมตัวตุลบันลัตตพอลประจำนังเกยชมูชมเดือนเมนจำมือบกกระลึกอุติฮอโซนิตากระไรหับกระไรกอดมาฟื้นกายจมูกชมสมนู้ตีมุ้ยชมสู้แต่หับวันนี้ดังทำเมาดังเมาเธอไอ้อดยังชมกุยสู้กอดปะด้ากอดตะเซปีพี่ระเกิดได้กอดเต๋อฟืนดังปะด้าหรือเปล่าให้ชมคอยชมสรบแผลกอดท่าวัดตะเมียนหรือเปล่าวันนี้เมานั่นคือสำคัญนะคือฟืนเรื่องหนึ่งหายบะสันเชียบวันนี้มันฟืนเรื่องหนึ่งเต๋บอมดังเตอร์สังคมไอ้ทีฉันโอนเตอร์มือดังท่าตัวอังระบอกลูนันคือสำคัญมีนกิสูช่องทางหลักูเธอไม่ดำไปกับมอยึกดิสปักมาชูบายเดลออฟของพอดคือดอนมองเงือบไปเลยยึกดอนมองเงือบไม่ยึกมีนแต่ดิสปักกี่นาทีแม่แน่มองบุญฉันกลายนิชมนึกใจโชลือจมหอมมุ้ยดอกได้บองปนบายยืงเจ็บบกกระลึกเฟื่อจะรักยืงอ้อยหล่อมีเย็ดยืงอ้อยไฟถนูกางงี้อ้อยมอดจอดสวาสมาระใดยืงอ้อยสวาฮับเรียนจมเนียงไปใจเกตีหมอกความโตรดำไหนในยืงจังเฟื่อนั่งอ้อยบ้านนะบองปนกลมเพย์เหืองแผลคลายติดสมัยน่าชมดังไงแต่สมัยนี้บองปนกุมเพย์เหลืองแผลคายติดชั่นปีปอนชั่มมาดอนปิงเนี่ยบองชั่มเทอร์กาประคายห้าสับติดห้าสับกุดมาดอนไงนี่เนี่ยนะเฮียน้อยแผลคายชั่มมาเหมือนเกมเอาที่ฮัดไอ้ผัวเบอร์เกอเอาไอ้ก็เกดังตะชั่มมันเทอร์ได้ติดใจนะเคยไหนกูจังเอาปีเมินกูเตอร์เทอร์กาในกระไรชั่มนะมันประกอบดีพวกชมฟื้นเนี่ยบานเฉินจึงนั้นไฮ
หายสบายจึงนั่งเรื่องเชิญเทียดชมสมตุนนั่งชมเยอะจังเหม็นจังอุดแผลจากชมแผลคายเชิญในที่หอไงเป็นแผลคายเต้เป็นแผลคายเต้ก่อนแต่เรียงรอคายดาวแต่โยลุยแต่แน่นติเตอร์แต่น้องติเตอร์แต่น้องติเตอร์กระไรคลาบานแต่โยเทียดเก็บบังโจขนมกงแต่ในกิจรัชอันนั้นเธอไม่พอบนเด็กน้องบานสางมันจังไม่ได้หมอบุญจังแต่ใดอยู่ครูนายมวยบานสางบนไงนั่นบานสางบนโอเคประเภทมุกระบอองเล็กกับ nature of business มีนประเภทอาชีพกรรมคลาสตะกายดาวจอลบานแมนจังยืงกลมตะอุ่นตะไอปูเธอไม่เบยงเชื่อเรื่อยอาชีพกรรมโยมุกระบอจังมันจังให้อย่างมกระบอนั้นเวียตรกาปดอกปดาเหมือนนึกละโหดให้แต่ปดอกปดาบ้านติดตื้นเนเชอร์นั้นบอกอันนั้นติดเหมือนนึกตื่นติดอันนั้นยมกระทาใบยืนกระแต่ยืนฮอตอะยืนกู้แต่เรียนเมียนกับนัดอาชีพกรรมตีปีกู้แต่เรียนเมียนกับนัดอาชีพกรรมตีใบหรือก็ยืนเรียนโยลอยนั้นตื่นฟื้นกาวินโยวิ่งไปให้ที่อายสู้เฉียดไอ้สรุปเลยบอกว่าพนักกับนักเด็กก็ทำเหมือนไอ้เติมเหมือนรู้เพิ่มเหมือนการเย็บปีมวยรอยเลียนไฮพอลคือเรื่องเติมเหมือนรู้อันนั้นขยมการปีชนะปีปอนอดไซอดปะปุอดลุยโซเกมไอ้เธอไอ้ที่ตีมวยเพิ่มคลุนเยิ้งไอ้คลายแต่เจียมนุกแกให้แต่ good people คลายแต่เจียมนุกหล่อแบบคลายเจียมนุกหล่ออ่ะแล้วบางคนช่วยช่วยกระติมือทาเฟอร์จีมันนู่หล่อนะมันนึกอย่างไม่คลายให้เบิกช่องจีบอดไปเศร้าหมองบางคนมันนู่หล่อได้ช่องเอาในยุคมันในแต่งครูนช่องแต่งช่องจูบจมูกมันนู่เพี้ยฉลาดตีมุ้ยบุกกลเดมินจำแนกดังเบิกกอดมันมินจำแนกดังแต่กอดแต่ดักนอมเกมใหม่แม่ไหนบางคนตีปีกอดจีมันนู่เดมินจะรักหล่อจะรักหล่อนั่นคือปรุงบิเฮทอบุญอย่างเมตตากรณามุติตาโอเปคาเยเตอร์คือเมียนจัดเชี่ยวปุกเมียนจัดเชี่ยวมาได้พระดอกกำนาดไอโกนพระดอกกาอบรมดอกโกนโดยโกนโกนช่อมตีมุ้ยช่อมพระดอกกาหอยก้อนหอยก้อนมีการเงียบฝืนเจนจำใบใบไทยตอมก้อนปดอปดากอดอันนั้นมันยังมันยังปดอกาอบรมดอกกอดบ่านายนอมกอดชีประจำนายนอมชีประจำเปคลากรมอ้อยกอดเธอบาปครูนัยเปคลากรมอ้อยมัดจังไรมาโอตีงกอดอันนั้นมันสัตว์ตะชมหึงมันเสือหึงปรุงไปเฮท่อไหมเนี่ยบอกบ่าให้เรื่องตีใบตีมวยยังไงตีมวยคือจมแหนดังชมเธอเมย์กี้ยังเธอเมียนจมแหนดังบางคนไอ้บัสันเชียยื่นตัวตู้สกอตทำมันดื้อมันเนี้ยมันอาเจอาจำแนกดังสกอลต่างออที่ยื่นดังตาปนท้ายยังเฮานะก็ยื่นเจอไอ้บ้านบุญปรามกับรถเลือบกกับรถได้จำแนกดังตู้เตอร์จำแนกดังแต่เปียปอนนั่งไอ้ชีพกรรมบ่อยื่นมันจังอ๋อตีมุ้ยจำแนกดังตีปีคือจะรักละอตัวแต่ยืงฟื้นเส้นเติบยืงดังท้ากายลมอเวียตรองหน้าถ้าไปช่วยงานได้ฟื้นพร้อมนั่งยืงไปดังตะกายตรองหน้ากันไหมเนี่ยยืงไหนทรมยิ่งสอให้สู้ช่องท้าลูกกูเป็นยิ่งยืงกูกายลมอไหมตัวแต่ยิ่งเส้นเกิดดังท้ายืงคว้าตะน้าเข้าตะน้าบันกีกายตะน้องอ่านนั่งจะป้นกีเปลี่ยนปี quality improvement kaizen 5s kaizen ช่องตะได้เรียนต่อจะป้นอ่านนั่งเมาวิ่งสอกเวงเสียงญี่ปุ่นนั่นนะมาให้เรื่องตีบุญคือสำคัญให้บ้านบอดปีเศร้านั่งก็บอกว่าตัวแต่ยืงดาวจูบมนุษย์ออยบานเชิญดาวแต่สนะกัออยบานเชิญมวยเทียบบังตีบุญคือเรื่อง relationship อันนั้นสำคัญนะคือ network พวกอุดีฮอดโดยก็สอนก็ฝึกการจมูกชมได้กอดปรังไงกอดพี่เยี่ยมไงปนัดได้ซากอดในเขมิงกอดในเขมิงกอดอัศเมียนแก่ไฮท่า
จมนองเตะตรงตุลุ่มตุลีเองปัจจัยในเปรย์ได้กอดอาโซเซตจมูกชมเมื่อในแต่กอดได้จมูกชมจมนองเตะตรงนะได้มนุษย์นะได้ชมสควอลกอดได้จมูกชมมันกอดได้มองเห็นยังช่างจมนัดอ่อนนั่งบ่งได้ยืงปนอลเพียบตระเจี๊ยตระจุมไอ้บกกะลักเพื่อบกกะลักก่อนไม่อารมณ์ท้าเปรย์ได้กอดในจมูกยืงก่อนมีเพียบเกาะกระไดเกาะกระดาษไอ้กดเกาะกระดาษทองทากดในจมูกยืงกดคืนกลุ่มลิ้นระเบียงกดให้หนึ่งยืงนั่งหนึ่งมีนทุ่มนะได้กดเธอเรียนโซลปียืงบานเมื่อคืนครูนายเฟอร์สกรรมอภิบรองไงนั่งสกรรมกรุบกรอนหนึ่งบ้าบันนึกลมปัญญาจองมีนเลื่อนไปปนัดมือสกรรมอภิบครูนยืงสั้นสกรรมหนึ่งสกรรมเต็มสกรรมมาชุ่มหรือก็สกรรมคลังอันนั้นตีมวยตีปียืงเทื่อดำนาอย่างสกรรมเทื่อสกรรมแบบเพียบอย่างสกรรมหัวไงเนี่ยสอนธรรมทัศกรรมจ่อตายยืงสกรรมเดือดเมียเกี้ยเดือดตรำตรืออัดเนี่ยคลาสกรรมได้แต่สกรรมหึงพักเนี่ยคลาสกรรมได้สกรรมรึงไงเนี่ยคลาสกรรมได้สกรรมหึงเฟซบุ๊กสกรรมหึงได้วิ่งมันควบโตรดอลกูได้เดี๋ยวยืงจังบาลนี่ตอนนี้โจลมานาไล่กุยขนมมานาไล่ปัญญาแมนอันสะเพอได้กุยมือเรื่องกี้ตอนนี้ให้โซ่แต่เรื่องนั่งเปียปอนแต่นั่งใส่เรื่องเมรีนแต่ยังเตยสายชิวหรือกอกาเงี้ยแต่ยังเตยสายชิวอัดได้เรื่องคละเวเรื่องอัดเปียปอนปัญญามือเรื่องนั่งดำไปประหันประหาชีวิตประหันประหาเปรย์เลี่ยไหมนะตอนนี้คือยังเฮ้ยมาไงมาไงเราวุ่นเกิดเรื่องเนี่ยดัตเต้ได้เรื่องเนี่ยดัตเต้นู้นเวียนมันเปียป้อนนังกางยี่ยังซ้อเราวุ่นชื่อชาเกิดเรื่องลุยขนมกระป๋าเนี่ยดัตเต้ตอนนี้เกมมีนกองกุยยี่ปีเกได้โอ้อันนี้มีนเลยสั่งเจ้มวยเจ้ปีโอ้อันนกกรออันเป็นลุยชายเจ้มาไงมาไงโยกกระป๋าเกิดไปเรื่องลุยขนมกระป๋าเกย์ป้อนตายคลิกเกิดไปลุยขนมกระป๋าครูไหนตอนนี้ถ้าโยกบาลมาเกิดแต่ประคายอันหัวไงนั่งใจกรุบหนึ่งหายบ่าวบานตีปีเนี่ยเพื่อการจมวยอันนั่งเกี่ยมเบียนประคายชราอดอุตหอท่าเบื่ออันบานแต่ปีร้อยกลายเพื่อการนั่งเบียนเกี่ยบานมาปอนอดเบียนเกี่ยบานปีปอนอดบ่าวเบียนหายได้บานเกี่ยบานปีปอนอันบานแต่ปีร้อยตาอันนึกว่าไอ้บานลอยอันเวทีให้อันเถอะเจสไอ้ทีดำไปเฟอร์กาขนมดำในนี่บานลัตพอลปนัดดำไปบานลอยเฉินทีตาอันเถอะเจสไอ้ทีอะไรอันเจสปนังเฟอร์กอนใจเกออันเถอะเจสไอ้ทีดำไปคลายเตจิเมเกบานลอยเฉินเมียนแตงเกแต่ยั่วมาเอออันเนี่ยสับน้องก็สบายจะได้นี่กบาลนี่แต่ยั่วมาเกิดจังบ่บุญลำล้างพเนจรบ่มีมือมุกรองงอบมุกให้ดำไปโจลมาเฟอร์กาเคยเกปรังเคยเกสกัมมันเบิร์เกจีกับรู้มันแต่สายเกตแต่เป็ดมอดเป็ดกอดาเกตีคลายเกลอเชียงตอนนี้ปรังนะแอปรังคืนนี้คืนเกมาหมดเมาคืนเกกรุบเปเปลี่ยปรังกรุบเปเปลี่ยแต่แกเอาเธอทมงอบเลยเธอคืนเกปรังเฟอร์กาโยกจะตกได้ไอ้เหมือนปรังหายมันบานเฟอร์กับรู้มันเบิร์เกจีกับรู้หายเตะจะรุกเตะดื้อดองเตะเกลียเกตีนปรังเธอโยมกมอดอะมกมอดเธอเมื่อแกไอ้ประคายปีเมินเธอกระเจาะเคเดือกเนียได้โยมกมอดนะอะมกมอดเคยเนี่ยในเย่พีซานจังตาเวบานจะนั่งไอ้เด็กลุ้นไอ้ให้เวบานเลือกเตะจัดไอ้ดอนมัดรวมกลางเยาวเยื่อแม่เนี่ยตากรมหุ่นกีจูเยื่อมาเธอไอ้กีจูเยื่อดำไม่เมานอมจำรานตาเบื่อเยื่อเทินจังไงนอมจังไรหรือก็นอมจังรานเคยเนี่ยตอนนั้นไงยังจังครูสังคมท้าเกมได้เยื่อเลยนี่สกรรมแบบเพียบได้เยื่อเลยนี่ตีมวยชโลบัญจังปีจะรักระบายเยื่ออักขับเกเรยาระบายเยื่อตาเยื่อชี้สมาชิกสกรรมในขนมกรมเกออดตอนนี้เขาไอ้ยืงดังทำยืงเมานั่งเมาเธอไอ้ออดก็มาได้เมาอังเกงไอ้นะดังท้าเกทำมวยปีใบตำรังชู่ไอ้มวยปีใบเกรถโจชู่อ๋อบานเงียบเตอร์เฮ้ไอ้เมาบานเมาตามเกตอร์
น่ะดอกเป้มาซาติดมุ้ยพี่ใบกระโจลอ๋อไอ้นั่นนั่งงานดีเลยก็ได้เฮ้ไม่งจ้าใส่ใส่ก็เนี่ยอาครูนายมันดังกระปุกกระไอ้หายเกนอมตรายหายแต่จูตะเกนนั่งจังไรตีก็เนี่ยมันนึกจังนะจำราเลือดในบ่บุญให้บ่บ้านตาเมาเมาโดยเกปคำเอาเฟอร์แกโดยอัดจุบเรื่องจังยูทรอปชูบัดไปสาวนั่งไงคะแนนยังให้สู้ท่าครูนายมาเธอไอ้ครูนายมาเธอกาโยลุยเกสซ้อนนั่งไงแม่ไหนให้เบอร์ทามันโจจัดเมาเธอไอ้จ่อแม่ไหนสมนู่ยืงจีบกกะลึกแบบนั่งไงกบาลกระปงเกิดปิสไอตอนนี้จังมาลุยจราอัดจังล้างน้ำนายยอดจังบานเกตอยู่หอดไอ้บันไดงานกันจังไงกระดาษเลื่อนดิมาไอ้เนบมีกระดาษเลื่อนติยอมเลื่อนอาหายปนังพิมันไทม์ส่งแจกตรงเลยโซนดับโซนดับปีแปดสับปีแปดสับบุญหกสับจอชมูพลิมบันสักซากพลิม